더운 여름, 미리 시원한 집으로 돌아가고 싶으신가요? 삼성전자 AIQ9000 홈멀티형 에어컨 AF60F17D11WRT와 함께라면 가능합니다. 이 제품은 스마트띵스 앱을 통해 언제 어디서든 손쉽게 제어할 수 있어 집에 도착하기 전에 쾌적한 환경을 준비할 수 있습니다. 또한 AI 기능 덕분에 효율적인 전력 사용이 가능해져 전기세 부담도 줄어듭니다. 사용자들은 스마트한 제어로 생활이 한층 편리해졌다고 이야기합니다. 디자인 또한 슬림하고 세련되어 어느 공간에서나 인테리어 효과를 더해줍니다. 지금 이 순간 스마트한 생활의 시작을 경험해보세요.